ថ្ងៃទី9ខែវិច្ឆិកាគឺជាទិវាដ៏មហោឡារឹកមាននៃជាប្រវត្តិសាស្ត្រដែលកងយុទ្ធពលខេមរភូមិន្ទប្រារព្ធពិធីរំលឹកខួបអនុស្សាវរីយ៍លើកទី70ទិវាកំណើតរបស់ខ្លួនថ្ងៃទី9ខែវិច្ឆិកាឆ្នាំ1953ថ្ងៃទី9ខែវិច្ឆិកាឆ្នាំ2023កងយុទ្ធពលខេមរភូមិន្ទបានចាប់កំណើតដំបូងចេញពីអនុសញ្ញាបារាំងខ្មែរដែលអនុសញ្ញានេះបានបញ្ជាក់ថាប្រទេសកម្ពុជាត្រូវមានកម្លាំងយោធាដែលសុទ្ធតែជាខ្មែរព្រះករុណាព្រះបាទសម្ដេចព្រះនរោត្តមសីហនុព្រះមហាវីរៈក្សត្រព្រះបរមរតនកោដ្ឋដែលសម័យនោះព្រះអង្គទ្រង់ជាមេបញ្ជាការកំពូលនៃកងយុទ្ធពលខេមរភូមិន្ទកងយុទ្ធពលខេមរភូមិន្ទបានចូលរួមយ៉ាងសកម្មក្លៀវក្លាតស៊ូប្រឆាំងអាណានិគមនិយមបារាំងរហូតដណ្ដើមបានឯករាជ្យទាំងស្រុងជូនជាតិមាតុភូមិនៅថ្ងៃទី9ខែវិច្ឆិកាឆ្នាំ1953ដោយចលនាទៀមទារបស់កងទ័ពប្រជារាស្ត្រគ្រប់ស្រទាប់ជាន់ថ្នាក់ក្រោមព្រះរាជបូជនីយកិច្ចដឹកនាំរបស់ព្រះករុណាព្រះបាទសម្ដេចព្រះនរោត្តមសីហនុព្រះបរមរតនកោដ្ឋនឹងជាថ្ងៃកំណើតពិតប្រាកដរបស់កងយុទ្ធពលខេមរភូមិន្ទផងដែរដែនដីសុវណ្ណភូមិបានឆ្លងកាត់សង្គ្រាមមហាវិនិស្សកម្មស្ទើរតែពេញពីទសវត្សរ៍ជាការពិតណាស់សហរដ្ឋអាមេរិកបានចាប់ផ្ដើមធ្វើសង្គ្រាមនៅតំបន់ឥណ្ឌូចិនពិសេសមកលើប្រទេសកម្ពុជាជាលក្ខណៈទ្រង់ទ្រាយធំចាប់តាំងពីដើមឆ្នាំ1960ដោយបានទម្លាក់គ្រាប់បែករាប់សិបលានតោននៅតាមតំបន់ព្រំដែនជាប់នឹងប្រទេសវៀតណាមដែលបានសម្លាប់ជីវិតប្រជាជនកម្ពុជាស្លូតត្រង់និងបានបំផ្លិចបំផ្លាញលំនៅឋានប្រជាពលរដ្ឋហេដ្ឋារចនាសម្ព័ន្ធទ្រព្យសម្បត្តិរដ្ឋនិងឯកជនអស់យ៉ាងច្រើនសន្ធឹកសន្ធាប់ប្រជាជនកម្ពុជាគ្រប់រូបដែលបានហែលឆ្លងកាត់សង្គ្រាមរយៈពេលជាង5ឆ្នាំក្នុងរបបលន់នល់និងនឹកគិតថានៅថ្ងៃទី17ខែមេសាឆ្នាំ1975នឹងទទួលបាននៅសុខសន្តិភាពនិងស្ថិរភាពនយោបាយយ៉ាងពិតប្រាកដតែផ្ទុយទៅវិញរបបបល័យពុជសាសប៉ុលពតបានឆក់ប្លន់យកជ័យជំនះដែលប្រជាពលរដ្ឋខ្មែរដណ្ដើមបានដោយសាច់ស្រស់ឈាមស្រស់ពីរបបលន់នល់បានប្រែក្លាយប្រទេសកម្ពុជាជារបបវាលពិឃាតពោពេញដោយឈាមនិងទឹកភ្នែកដែលមិនធ្លាប់មានតរតែសោះឡើយក្នុងប្រវត្តិសាស្ត្រពិភពលោកនាចុងសតវត្សទី20ថ្ងៃទី20ខែមិថុនាឆ្នាំ1977ជាទិវាចងចាំដំណើរឆ្ពោះទៅការផ្ដួលរំលំរបបប្រល័យពូជសាសន៍ប៉ុលពតគឺជារបបប្រវត្តិសាស្ត្ររបស់ប្រទេសកម្ពុជាហើយជាដំណាក់កាលមួយដែលបានឃើញជាក់ស្ដែងនៅភាពដឹកនាំដ៏អង់អាចក្លាហានដែលជាតួអង្គអ្នកដឹកនាំមួយរូបគឺសម្ដេចតេជោហ៊ុនសែនដែលបានយកជីវិតធ្វើជាដើមទុនក្នុងការដឹកនាំកម្លាំងដើម្បីសង្គ្រោះជាតិចេញពីរបបប្រល័យពូជសាសន៍ប៉ុលពតរហូតទទួលបានជ័យជំនះជាប្រវត្តិសាស្ត្រនាថ្ងៃទី7ខែមករាឆ្នាំ1979អនុវត្តតាមស្មារតីបង្រួបបង្រួមជាតិនិងតាមកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសថ្ងៃទី23ខែតុលាឆ្នាំ1991នឹងក្រោយការបោះឆ្នោតជាសកលដែលរៀបចំដោយអាជ្ញាធរបណ្ដោះអាសន្នអង្គការសហប្រជាជាតិហៅថាអ៊ុនតាក់កម្ពុជាបង្កើតបានរដ្ឋធម្មនុញ្ញស្ថាប័នព្រះមហាក្សត្រនិងរាជរដ្ឋាភិបាលចម្រុះក្នុងដំណាក់កាលនោះទោះបីជាមានកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសក៏ដោយសង្គ្រាមនៅក្នុងប្រទេសកម្ពុជានៅតែបន្តរាលដាលក្នុងផ្ទៃប្រទេសប៉ុន្តែដោយសារក្រោមការដឹកនាំដ៏ឆ្លៀសវៃនិងប៉ិនប្រសប់របស់សម្ដេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែនសម្ដេចបានដាក់ចេញនូវគោលនយោបាយឈ្នះឈ្នះបានធ្វើឲ្យសង្គ្រាមរ៉ាំរ៉ៃនៅក្នុងប្រទេសកម្ពុជាដែលបានអូសបន្លាយអស់ជាច្រើនទសវត្សរ៍មកហើយនោះបានបញ្ចប់ទាំងស្រុងនៅទូទាំងប្រទេសនិងបាននាំមកនូវសន្តិភាពនិងការឯកភាពជាតិពេញលេញនៅទូទាំងប្រទេសចាប់តាំងពីចុងឆ្នាំ1998ការបញ្ចប់សង្គ្រាមនិងទទួលបានសន្តិភាពពេញលេញនេះកងយុទ្ធពលខេមរភូមិន្ទគឺជាប្រតិបត្តិការដ៏សំខាន់
ดบานจูรุ่มจำในยังสักกำนองกาอันวอดก้นโยบายชเนชเนียระบบสำหรับในโจหุ่นแสนเอาสำหรับบานจบจปีมีนอนุสาวรีย์นโยบายชเนชเนียตระบานสร้างสังล้างนึ่งสมโพธิได้ปราบราชเพลกะกาปิจงชน้ำปีป้อนดับระเบิดวิมีนชเนชเนียเชี่ยสำนองประวัติศาสตร์นองสมัยได้โจแสนนึ่งเชี่ยนิมัตรูปสันเตพิบได้ผมทรอบมีนนึกนองประวัติศาสตร์ประเทศกัมพูชีนองระยะเปลเชียงปรำอร่อยชน้ำกันล้อมหมกนี่จับตังปีจงชน้ำมวยป้อนประบุรอยใกล้สับระเบิดประเทศกัมพูชีได้ทรอบย่อมยีได้สังเกตสรับแต่บานปลายมุกมดไม่ยังฉับหรอฮะได้สร้างสันติภาพนังสเทรเพียบนโยบายเป็นหลิงในตู้เตียงประเทศบานพระราชอากาศดอกกาคอสังนังอภิวัตประเทศจิตหลังวิ้งอ้อยมีนการิจมรันเลือกรุกวิสัยกรองการดักน้อมระบบริกรทัพิบาลกัมพูชีกองยุทธปลแคมระพุมันบานบ่มเป็นตูนิตีเพื่อการระบบล้วนโจรมยังสักกรรมอันวัดกรรมวิธีนโยบายยุทธศาสตร์ไตรเก่ายุทธศาสตร์จตุเก่าระบบริกรทัพิบาลนักบรรทออโจรมอันวัดกรรมวิธีนโยบายยุทธศาสตร์ปัญจเก่าระบบริกรทัพิบาลนิติกาตีประปีในรัฐสภากรองการดักน้อมระบบสำนักมหาบวรทปไดฮุนมันเนตนิยุรมันไตรในประเทศจีนจักรกัมพูชีในกรุ๊ปดำเนินการแต่งอ๋อกองยุทธปลแคมระพุมันแต่งตัวบานการยกจะตกหนักปีประมุกขณะดักน้อมริกรทัพิบาลกระซุ้งกาปิจิตจีปิเซสำนักไดโจฮุนไซน์นังสำนักเกเตประบันดบรณีฮุนไซน์หรือจีบุเพียรุนเนังการลำบากระบกกองยุทธปลแคมระพุมันนังครูซากองตัวเจ้าสไนน์น้องเป้กำลังหมกสำหรับได้โจฮุนเซนนั่งสำหรับเกตเตประบันดับบรณีฮุนเซนก็โดยเจ้าสำหรับมหาบวรทัพปไดฮุนมานัยนิจุรมันไตรในประเทศจีนจักรกัมพูชีนั่งลูกจุ่มติ๋วบานพระราชุนกองตัวในพิเศษสมัยได้ทีบังกอบังการพอลนั่งอุปถัมภ์ในสัมภเวษทวิกาสำหรับชีวภิบรุนเนื้อนการก่อสร้างองค์ภิบเชียนโจลมกดอกไฮเซฮาชนะปีปอนมาภัยใบริจรทัพิบาลนิติกาตีประปีในรถสเพียร์ระบาดบังการล้างกล่าวการดักน้อมระบบสำนักมหาบวรทัพไดฮุนมันเนตนิยุรมันไตรในประเทศเจนจักรกัมพูชีขนมริจรทัพิบาลทำไมนิติกาตีประปีในรถสเพียร์ไอจะดอมเนียอดัมสในเตียเซฮาระบาดแปรมหากษัตริย์นังริจรทัพิบาลนิติกาตีประปีในรถสเพียร์แต่งตั้งจีโอปานิจุรมันตรีรอบมันตรีกระทรวงการปิจิตรนำไปบรรทอนดักนวมการเงี้ยกระทรวงการปิจิตรนังกล้องยึดปลแคมระภูมิการริจำรานระบอกกล้องยึดปลแคมระภูมิขนมเปิลกันลองหมกมันอาจกัดปัดบานปีกาช่วยอุปทอมกรุบแบบยางปีสำหรับได้โจนังสำหรับเกตเตประบันดัดปลอมเตียงปีซับรอจุนหนังไดกู้สมปองเมตรเพียบได้บานเทวอ้อยปีมวยฉน้ำเต้มวยฉน้ำกองยึดตะปูแคมระภูมิมันบำเพ็ญเพื่อกระจุนเจียดเมตุภูมิตะตัวบานละตะพอลล้อปรสาเจ้าแสดงการเงียบเวิร์นบำปอนจำเนียงดอกกองยึดตะปูแคมระภูมิมันขนมเป้ปัจจุบันหนังเต้อนาคตคือจีการเงียบจำบัดสำดายเลือกกำปูดอกกาบนอมดาทุนเทียนมนุขนมกองยึดตะปูแคมระภูมิมันดำใบบังการอ้อยบานแตงปริมาณหนังกุนเพียบหนังเม็ดสมัติเพียบดอกยุทธน์อ้อยเม็ดจำแนกดังจำแนกเพื่อกรุบกร่อนประกอบดอกประเสริฐเพียบทะเนียดอกกาบังเป่งเพียรกระจุนดอกประเตจิตกาบักเวินตรักบานเพื่อเชียประจำดำใบชลายตอบตามสนมโปรเพียรกระจมปูมกสำหรับการเงียบประโยชน์เตรียมประโยชน์หนังดำใบอภิวัตอ้อยสมัติเพียบระบายยุทธน์มีสมัติเพียบเป็นหลังประกอบด้วยวิจิจิเวได้จิบในมุ้ยดอสำคัญนองกาไก่ตมรุ้งกองยึดตะปูแคมระภูมิมันดำใบธนีบ้านประสัตเพียบดอกกิ๊กกาปีโบราณเพียบตึกใดนังปุงเริงเพียบกาปีจีดอ้อยบานกันแต่ริงหม่อมในขนมชนะปีปอนมาภัยใบในตามบรรดาสลายึดตะผงเพียนังกองไอกระเพียบมวยจำนวนระบอกกองตอบจึงกุ๊กบานบักแวะบักเวินบอมปอนจำเนียงดอลนี่ติหินนี่ติหินรมนังโปติหินขนององกระเพียบระบอกหลุน
จำนายกองทัพเชิงตึกบันเทิงสกามาเพียบขนมกาวักเบิร์นจำเนียนกรุประเพณนักนงนุบันเลิกกำปัวก้นเพียบตามระยะกาทเวลำฮัตสมยุทธ์ตึงตึมหนึ่งนี้บันเทิงกาวักเบิร์นองปีกาดักนอมบัญชีขนมองกระเพียบนังเนกราองกระเพียบนังทเวกาจะลัดกำลังสอบติดตามแทนกาเจสไดดอยไลกองทัพเชิงอากาศกบันคัดข้อมรังไพร์วักเบิร์นเรียนโซดอมปีและคณะปัจจัยกเตวิจิสาปัจจัยกเตจำเนียงเตียงตรึสไดนังกาฮอฮาเจสไดอัยบานสตอปจำเนียงสำดาธนีอัยบานในสวัสดิเพียบขนมเป้บากบอยุนฮอเตียงขนมเป้สังเกียมกระโดดเชียกเป้สังกรุอัยบานตอนเป้เวลีตนตำหนังนิดแดในตามมาดาสละนังมาดากองไอกระพริบบานคัดค้อมปองเริงสมัติเพียบครูบังเรียนโยธีจ๋าอาเมียนสมัติเพียบเป็นหลิงขนมกาบังเรียนตามระเบียบเป็นกิจกรรมนังกรุกสาวขปู่พร้อมเตียงเรียบจำใบบอดออยสรอบตามเพริกจำเนียยุทธศาสนังยุทธวิธีกาปีจิตในเยรุมการเงียบวักเวินตระบาลดาตูนิตี้จียุทธศาสอย่างสำคัญขนมกาปองเริงขึ้นกาปีจิตตามระยะการประดอจำเนตดังหนึ่งยุทธวิธีดอกองตัวเชียปิเซยุทธันไวคเมงได้เชียเนบันตอเว้นจำนวนกลอยเชียมุ้ยคณีนิดได้ดำใบเลือกกำปูสมัตเพียบดอกองยุทธปลแคมรับมันอ้อยกันตะรังม้อมหนึ่งสตอจำเนียงกองยุทธปลแคมรับมันบันสาการเชียมุ้ยนักบรรดาประเทศจิมัดขนมกาเลือกกำปูฟิไซบักเวินดอกองตัวได้บันทึกกิจสหประตบัตกาเลือกการเงียบบักเวินโดยจีการทเวลมหัดวักเวินสมยุทธ์เนียมีกัมพูชีจันได้บ้านดำนาคาวักหัดเนียเป็นกนองมกตะตัวบ้านจบใจจีบันตอบันตัวหายนึกน้องแค่กันเนี่ยชนะปีป้อนมาภัยใบหนิดได้กองตัวกัมพูชีจันก็บ้านทเวสมยุทธ์สุขาภิบาลร่วมเคลียมวยติดได้เมียนชมุทะเทวดาสันติเพียบปีป้อนมาภัยใบได้บ้านประพฤติประกอบดาวจบใจสระเป็นนิดได้ลมหัดวักเวินปฏิบัติการภูจิตเลือตีเลียนสกามาพีมนุสทัวขนมกรอบขั้นรอดมันตรีกาปิจิตอาเซียนโบกกล้องประเทศนบดเมียตภูมิดอกบวรชนะปีปอนมาภัยใบตรบ้านประรบเถื่อในสลาวักเวินกองกำลังเรซาสันตะเพียบปหูซะสระพนมสรุจขาดกำปองสปือประเทศเชียงนาจักกัมพูชีนังซาเทรณะรอดประเจมนัดจันบานคลายเตจิสหประเทศในกรมจำเนียงการอดมันตรีกาปิจิตอาเซียนโบกสไดปีสกามาเพียบมิ้นมนุสทัวขนมอนัตชนำปีป้อนมาภัยมวยปีป้อนมาภัยใบเจลึกดำบงลุมหัดวักเวินปหูจิตนี้มีนโกบำนองดำใบทเวก้าพลักโดบัดปีสาวทเนียตะเวงตะมกกระโดเจียบังการในจำนองสามกีเพียบมัตเพียบระเวียงบรรดาประเทศขนมอาเซียนนังประเทศไดกู้ดอเตียติดนี่ที่เห็นนี่ที่เห็นรองนังโปลที่เห็นในตู้เตียงกองยุทธปลแคมระพุมันตราบานปุงเริงปุงริกเทศนาหนังโกจมโฮยังมดหมอบตามระยะการนี้อบรมเจตสาดำใบเลือกกำปูวินัยหนังเรซาอ้อยบานในอัตจริกละอ้อจีกองตัวได้ประสบเจงปีประชิจุนหนังดำใบประชิจุนเมียนสมาร์ได้กรุวินัยฉบับประบรถเมียนสละทวารมในสัตสอมเมียนเมเนสิกาสนาฮาจิตยังปัดประกอบเมียนเพะกระไดเพียบอัดเงื่อเรจำปูริกราทาปิบานังเฮียนทัวเปรีกรรมกรบแบบอย่างดับใบบกหาจีดนังประจิจุนสัตนักน้องกรบกละติสังเจสไนชี้นโจมกดอลริกรถพิบ้านนิติกาตีปรำปีในรอดสเพียกระซุ้งกาปิจิตอาแกบัญชีกานังบัญชีการท่านกองตอบจึงกบบานจัดตั้งพิธีซับสายกรรมวิธีนโยบายยุทธศาสตร์ปัญจกาลดำเนกาตีมุ้ยระบบริกรถพิบ้านนิติกาตีปรำปีในรถสเพียดอกกองยุทธปลแคมรับภูมิตามบรรดากองไอกระพริบนี้ได้กรรมวิธีนโยบายยุทธศาสตร์ปัญจกาลดำเนกาตีมุ้ยนี้ชี้ระเบียบวิริยะกนโยบายสังคมเศรษฐกิจสำหรับจำนวนอนุบทประกอบได้ประสบเพียบหนึ่งชี้เมฆกเต้สำหรับดำรงสกามาเพียบระบบกรุบตัวอองแตงอ้อขนมโกดได้มาย่างคือบรรทออเรศาอ้อยบานรังม่อมในเจรณะในสกสันติเพียบกระโดจิกากรุบกรงหนึ่งปุ่งรังสมติพอลในกิจอภิวัตได้สำรักเงียบเป้ขนองหมกหนึ่งมาอย่างเตี้ยก็สั่งหนึ่งปุ่งรังมูลฐานกรึสำหรับจำโดยสันตุในกาอภิวัตประเทศจีด
ขนมระยะเปิลมาชมนังแวงแต่มกตามระยะกาไก่ตำรงมดสรวยเลือกครบวิสัยขนมเปิลได้ประเทศจีนถัดในขนมกาฉลองฤกษ์เทิดดาจมือโควิดดับประบุนจีสกอลขนมเปิลกันลองหมกอันวัดตามบัตรบัญชีระบบฮริกราทับิบาลกระซุ่มกาปิจิตอาแกะบัญชีกาหนังบัญชีการท่านกองตับจึงกุกกรูแปดกองจิตตปลแคมรับภูมิมันบานจ่อจะวัดสังกาปีจุงงือโควิดดับประมุนจูนดับประเชียประวัติกรูซากองตัวหนังอัตตะยตจุนเนื้อขนมริกธนีพนมปิ่งเนื้อตามบรรดาขายเนียนเนียจับปิดโดตีมุ้ยตีปีตีใบตีบุ่นหนังโดจุมรุ่นบานทัวออยยื่นบังกาหนังตบสกัดบานเนกาชลองริกเรดาจมือโควิดดับประมุ่นดอกกายสหายนี้หนังบานกาเปียบานเนอายุชีวิตระบบประจีปรวัตปีกาสลับดอยซาจมือโควิดดับประมุ่นหายบานทัวออยกาชลองริกเรดาจมือโควิดดับประมุ่นมีนเพียบทูสระหนังบานมงกอและกันนะออยริกรทับิบาบางประเทศจีพรกระได้ลังวิ่งเลิกการเงียบตำแหน่งตำนองอันตรายชีวิตจมวยประเทศเจ็ดค้างนังประเทศจิมันเนียขนมดำบอนนักขนมเปิ้ลกันลองมกกองยึดตะโพกแคมระพมันบานทัวกัจซาปฏิบัติการยังจัดสนับจมวยบรรดาประเทศเนียในเลิกไปพบโลกขนมหนูกระซุ่มกาปิจิตบานตัวตัวทัวจิมจักเตะในกิจประชุมรอบมันไตรกาปิจิตอาเซียนเลือกตีดับประมวยกิจประชุมรอบมันไตรกาปิจิตอาเซียนโบกเลือกตีประบุนนังกิจประชุมเปียปอนนึกนองชั้นปีปอนมาภายปีกรามมูลบอดสามกีเพียบดำใบสันติเพียบประกอบดาวสกดมนองตู้ในตีจีประเทศปโดเวนกิจประชุมรอบมันไตรกาปิจิตอาเซียนชั้นปีปอนมาภายปีกันลองมกกัมพูชีบันดาเจงนึกอัติเพียบมวยจำนวนดำใบจีพาประยาวดำบ้อนแตงมูลได้รวมเหมียนเลือกกัมพูกาปัญญาจัดนองการเรศาสันติเพียบสเตอร์เพียบนังวิบลเพียบนึกนองดำบ้อนตามระยะกาประกันจบในนโยบายชนะชนะบังการยนกาความตรอกดังใบบังการตุนิตีระบบสตรีในขนมอาเซียนนังกาโจรวมในขนมปฏิบัติการเรซาสันติเพียบกรามชัดองกาสะประเจจิตบังการกำหนดพุทธประดามกิจสาปฏิบัติการยุทีฉลองกัดปรุงแต่งขนมจำนำรถเชียร์สมาชิกอาเซียนขนมกาใช้ตอบตะนังจุงือเรียตบาสสกอลบังการกิจขัดคำปรังแปรชูตะกาอันวอดในกรรมวิธีการเงียบใบชนำระบบ ADMM เจนซายเอกสารนโยบายกาปิจิตเลือกติบใบระบบกัมพูชีตามระยะสิเพอร์ซอกาปิจิตชนำปีปอนมาภัยมุ้ยได้หนังชลบัญจังปีกาก่อสร้างตุ่มนกจัดนั่งดำลาผิวกัมพูชีมีมตนาเพียบอย่างไกลเลยขนมกาจูรวมขนมกิจปฏิบัติการเรซาสันติเพียบปีพบโลกกรามชัดระบบองกาสะประชิจิตขนมระยะเปิดดับรำปีชั้นนำกันลอมอกนี้กัมพูชีบานบรรจุกำลังบุกเขียวแต่โจรวมเปสกะกรรมเรซาสันติเพียบประบอองกาสะประชิจิตรอบปอนเนี่ยได้ในขนมนู้มีกองกำลังเรซาสันติเพียบจีเนรีจำนวนมาภัยเพียร้อยแต่บอมปิ้งเปสกะกรรมเรซาสันติเพียบจำนวนดับประเทศขนมเปสกะกรรมจำนวนดับมวยในแอฟริกันดามาลีชาดซูดังซูดังคังตะบงลีบองเยเมนเซรีไซปรัสนังกองโกเปสกะกรรมนี้คือขนมการูปวิพีกระเตียนดอกเก็ตปรังปรายระบาสากรมอันตรายจิตดำใบบอบะแฮดสันติพิบสันติซอกนังมนุษย์ถอในเลือปิพบโลกดาวตะตูดบานกากาสซาในเลือชาอันตรายจิตตนตำหนังนี้กัมพูชีก็บานมังฮานจมฮอซาจิตใหม่ขนมกาปดอลอาทิเพียบจำพวกกองกำลังสตรีแต่จิกาโจรวมจำในขนมกิจดำนากาเรซาสันติเพียบตามสนมโประบบองกาสะประชิจิตขนมกาโจรวมจำในก่อสร้างอภิบาลประเทศจิตกองวิศวกรรมในกองยุทธปลแคมรับผู้มันบานดาวตุนิตียังสำคัญนังโจรวมยังสกรรมขนมกาก่อสร้างนังสนาลังวิ่งในเฮท่าราชนาสมปอนสังกมจิตรวมมินพลอยแกมเนียกุมสเปียนถนอลในขนมประเทศกัมพูชีนังตามมาดอยพรมแดนบานช่วยสร้างซองสลาเรียนมุนตีเป็ดวัดอารามประปอนเทเรซาตุ่มหนุบตึกประลายตึกโต้ถมการดอกบําพลายกรอบมิ้นกรอบมันตอมตู่รวมดอกใดสายจำก้าจุนดอกประเชี่ยวปรอดต้นต้นดังนี้กองยึดโปรแคมรับภูมิ
กอบานเตรียมกรุบเล็กขณะสมบัติเตียงมาชุบใบนังซ้ำเพลียตามใบช่วยสังครุประเจี๊ยบรอดเจนปีกรมฮันตรายเซ็งเซ็งตามบัตรบัญชีระบอบประมุกริกรถาปิบาโดยเจียกรุบความบัญชีตึกจำนวนนังกรุบเรียงสูตรนังกรุบฮันตรายเซ็งเซ็งแต่การมีล้างจีเยตหะเฮดพร้อมเตียงบานช่วยบังกอบังการพอลดอสตุ่งจรดกัดประมุกพอลจูนดับประเจี๊ยบรอดได้จูบการลำบากในจิตมูลฐานบทตัวระบบล้วนแทนเตียดผ่องการีจำรานทมทอดระบบกองยึดตะโพลแคมรับผู้มันเนื้อระยะเป็นกันลองหมอกก็มันอาจกัดประดักบานปีกาช่วยอปทอมก้อมโตรปีได้กู้สมปองเมตรัยเพียบระเวียงอังกเพียบกองตัวจมวยสถาบันกระทรวงซีเวิลนังวิสัยไอกระจนได้สมปองเมตรัยเพียบระเวียงกองตัวจมวยสถาบันกระทรวงซีเวิลนังวิสัยไอกระจนคือเชียร์กำหนดรุ่ยพระดำระบบสำนักได้โจหุ่นแสนนังสำนักเกตเตประบันดบรณีหุ่นแสนดำใบบรรทออประไปนี้สามกีช่วยอุปถัมภ์ขณีตะเวงตะหมกทราบจวบจัดสนัดระเวียงสมรภูมิจุมกนังสมรภูมิกร่อยนองโกด้ายสะกาก็สร้างปกรังอังกเพียบเลือกกำปุ้ดชีวภีรุ่นเนอระบบกองตัวเลาะสร้างบัดปีศาจปีขณีตะเวงตะหมกนังร่วมขณีปงรังเปรียบกาปีจิตอ้อยบานรังม้อมเติมทั้งให้อนาคตกาอันวอดสมรจบานจบใจหรือการเงี้ยจองสมปองเมตรัยเพียบน้องระยะเปกันลองมอกคือบานมอปิกาดักน้อมตัดตรมตรึระบบสมรจได้โจหนแสนและบานทั่วอ้อยสถาบันรอดอังกเพียบซีเวิลนังวิสัยไอกระจนสอบราชชนเงี้ยเนี่ยบานโจร่วมยังสกรรมจมวยริกรถาปิบาน้องกาอันวอดเนื้อศิลปะใจรำเล็กสอบตามปิดสลอกกาปีจิตดำใบแตงออกเนี้ยแตงออกเนี้ยดำใบกาปีจิตสมอรภูมิกร้อยช่วยสมอรภูมิหมกนองออกกาจะรวมออกอสาโตคู่อนุสาวรีเลือกตีจัดสับตีเบี้ยกำนัดกองยึดตะโพลแคมรับภูมิมันไงตีประมุนไขวิจกาชนะมวยปอนประมุนรอยห้าสบใบไงตีประมุนไขวิจกาชนะปีปอนมาไผ่ใบตั้งเนียมนิติเหตุนิติเหตุรองนังโปรติเหตุขนมกล้องยึดตะโพลแคมรับภูมิมันแตงมูลสมประดิญญาอันวอร์ดไอบานจบใจในกรรมวิธีนโยบายยุทธศาสตร์ปัญจเก่าดำเนินการตีมวยระบบริการทัพิบาลกัมพูชีได้เมนสำหรับมหาบวรทัพปไดฮอนมันไนท์เจียนในจุรมันไตในประเทศเจนจักรกัมพูชีนังสมทั่วการประดิญญาจัดกาปีจิตศาสนาเปรียมากสัตว์กาปีอัฐปไตบรณะเพียบตึกใดในประเทศเจนจักรกัมพูชีอ้อยบานกงวงเจียเรียงระโหด